नागार्जुन सागर नूर नरसाइन सिटिंग एमएलए अकाल मरण चेत इक उप एन राव जी प्रचार ऊरवर ना प्रधान मूड पार्टी चेत इक प्रधान प्रचार को बीजेपी पार्टी तरफ रविनायक गार इक पार्टी टिकट इव जी अदे विधा इक युवत एट सामजन एट इकड़ ओटर्स यमंटने बीजेवैएम राष्ट्र अद्यक्ष बीजेवैएम राष्ट्र अद्यक्ष भानुप्रकाश गारुप्रकाश गार अगे तेजकना नागार्जुन सागर उप एन मैं भारतीय जनता पार्टी अभ्यर्थी रविनायक गार मदत प्रचार निर्वहित प्रजल विशेष स्पंदन मुख्य युवत नीचे पदन भारतीय जनता पार्टी की मदत दिल्त खचिता पूर्ति विश्वास एन भारतीय जनता पार्टी अखंड मेजारटी तो गेल विश्वास कोमल नरसी कुमार नोमल भगत गार सेंटल टिकट इव जी सेंटिमेंट पड़त सेंटिमेंट दुब्बाकल अदे विधा एमएलए अकाल मरण तो वारी भार्य को टिकट इव जी अगर बीजेपी पार्टी गेलिं प्रजल सेंटिमेंट तो संबंध ले प्रजल पूर्ति विश्वास भारतीय जनता पार्टी टीआरएस पूर्ति व्यतिरेकता टीआरएस चप्पन उद्यम समय में युवत को लक्ष उद्योग इंट उद्योग संवस पूर्तनी 7 संवर उद्योग नोटिफिकेशन गत एन कई रेडो सारी एन कच्चे मुझे निरुद्योग प्रती ने 3016 रूपये निरुद्योग वृत्ति निरुद्योग वृत्ति इप्वरक इवे इक जनरल सीट गिरीजन की सीट इच्छा घनता भारतीय जनता पार्टी दलित गिरीजन बलहन वर्ग के संबंधी वालू विद्यावंत मेधावल निरुद्योग भारतीय जनता पार्टी की मदत दिल्त भारतीय जनता पार्टी गेलिस्ते खचिता टीआरएस प्रभुत् गुणपाठन तद्वारा युवत को उद्योग कलपन अवकाश लभिस्ट निरुद्योग वृत्ति विषय में इक गेल भारतीय जनता पार्टी अभ्यर्थि खचिता प्रभुत् प्रश्न नमक प्रजल वे कांग्रेस पंचकोटे जाना रेड्डी चाला सीनियर नायक आ सीनियर नायक अत की मग्ग चूपे अवकाश कांग्रेस आये 7 साल एमएलए गेलिं इपड़क नागार्जुन सागर दादापू 10 कंटे साल पोटेसा इपड़ आये गेलना प्रजा को इप्ड वरुक 7 साल गेलि नागार्जुन सागर अभिवृद्धि अभिवृद्धि येमात्र टीआरएस गेलना जाना रेड्डी गेलना वालिदर ना संबंध अटूट अट्ठा जाना रेड्डी केसीआर इधर स्ने प्रशंसर अदे असैम्ली प्रशंसर इकड़ निना प्रईवेट टीचर रवि अने दलित आत्महत्या चलो कुट पोषण भारम इप्डू जाना रेड्डी स्पंद इतम निरुद्योग आत्महत्या प्रभुत् स्पंद प्रभुत् जाना रेड्डी केवल भारतीय जनता पार्टी प्रभुत् एंतना तेजिस्तम युवत पक्षा पोराटम निरुद्योग पक्षा पोराटम प्रईवेट टीचर पक्षा पोराटम प्रजा पक्षा पोराटम सारी अवकाश खचिता राष्ट्र राजकीय मारस्तमु एवर 1200 मंदिर आत्म बलिदान आत्म बलिदान युवत वेको वाल आशय साधिस्तम के उठाने प्रजाक यायमस्टा प्रभुत् प्रभुत्मेंटे मन प्रभुत् सामजों में संक्षेम पथकाल दूसपोत खचिता प्रति ओक संक्षेम पथक प्रज संक्षेम पथकाल चूसी प्रजु ओटल धीमा व्यक्तम इकड़ राष्ट्र संक्षेम पथका पूर्ति अवनीति अंत संक्षेम पथक नाटे दाँट अत्यधिक वाटा शातम केन्द्र प्रभुत् नरेंद्र मोदी गार्थी निधु द्वारा अंत इंत रोडी लाइटी एक् चूस दगर दुबाक रघुनंदन राव गारु प्रति दाँटो संबंधी बिह्य 2 रूपये किलो बिह्य में 27 रूपये केन्द्र प्रभुत्म शातम 27 रूपये अट्ला प्रती संक्षेम पथक पूर्ति केन्द्र वाटा पूर्ति नरेंद्र मोदी गारी के प्रभुत्म भारतीय जनता पार्टी की चंद्र तपिते इनको केवल टीआरएस संबंधी केवल पैसा वाल अवनीति वाली उपयोग मोहन जरूरी एमएलसी एन भारतीय जनता पार्टी रेटिंग तग्नी प्रतिपक्ष भारतीय जनता पार्टी की प्रजल्लो रोज रोजुक विशेष स्पंदन रेटिंग रोज रोजुक वेरे पार्टी संबंधी नायक कार्यकर्ता एन भारतीय जनता पार्टी कल मोन जरूरी एमएलसी एन कात मंदिर टीआरएस प्रभुत् व्यतिरेक ओटे केवल 30% मंदिर अभी एमएलसी एन कधिकारिक 100 रूपये खर्चे रेल रूपये खर्चे इकड़ उप एन कूपय खर्चे पूर्ति समाचार नागार्जुन सागर आचार्य नागार्जुन एंत महानुभा आ पेर मीदी गड्ढ मीद पवित्र गड्ढ मीद रोजू मंद लेको इंकेम डबू आश चूपे ओटल को पवित्र भूमि ने अपहास्यम के राष्ट्र प्रभुत्म मेमिड नागार्जुन सागर में उजलू
ఎంతో చైతన్యవంతులు మీరు ఖచ్చితంగా డబ్బులు ఇచ్చినా కూడా తీసుకున్నా కూడా మీరు ఎవరైతే ప్రజలకు న్యాయం చేస్తారో వారి కోటేమంటున్నా మరి ఖచ్చితంగా భారతీయ జనతా పార్టీ టిఆర్ఎస్ ప్రభుత్వం ఏం చెప్తుందంటే యువతకు మేము నిరుద్యోగభృతి ఇవ్వబోతున్నాం ఖచ్చితంగా మరి నిరుద్యోగులు కానీ యువత కానీ మా వైపు ఉన్నారని చెప్తాను నిరుద్యోగ భృతి 27 నెలల ముందు నిరుద్యోగ భృతి ఇస్తామన్నారు 27 నెలలైంది ఇప్పటివరకు ఇవ్వలేదు మధ్యలో కొన్నిసార్లు ప్రోగ్రాములు యువత నుంచి వ్యతిరేకత రావడం వల్ల అసెంబ్లీలో ఉన్న ఉద్యోగాలకు ఉద్యోగస్తులకే పైసలు ఇవ్వలేనటువంటి పరిస్థితి నిరుద్యోగ భృతి ఏడికలిస్తా అని చెప్పి ఆయన అన్నటువంటి మాటనే మళ్ళీ ఎలక్షన్ రాగానే నిరుద్యోగ భృతి ఇస్తానన్నారు మొన్న దుబ్బాక ఎలక్షన్లో మళ్ళీ 50,000 ఉద్యోగాలు నింపుతామన్నారు జిహెచ్ఎంసీ ఎన్నికల్లో నిరుద్యోగ భృతి ఇస్తానన్నారు మళ్ళీ ఇప్పుడు సాగర్ రాగానే మళ్ళీ ఒక మాట చెప్తున్నారు తప్పిస్తే ఎక్కడ కూడా నోటిఫికేషన్లు రావు ఎక్కడ నిరుద్యోగ భృతి ఇవ్వరు స్పష్టంగా చెప్పేశారు ఉన్నదానికే ఉన్న ఉద్యోగస్తులకే జీతాలు ఇవ్వలేనటువంటి పరిస్థితులు ఉన్నాము ఏడికలు నిరుద్యోగ భృతి ఇస్తామని చెప్పినటువంటి ఆయన ఏడికలు ఎట్లా ఎట్లా నిరుద్యోగ భృతి ఇస్తాడు కేవలం మాయ మాటలు చెప్పడానికి మరోసారి మాయ మాటలతోటి విద్యార్థులను యువతులను ప్రజలను మోసం చేసే ప్రయత్నం చేస్తా ఉన్నారు కేసీఆర్ ఎమ్మెల్సీ ఎన్నికల ముందు కేటీఆర్ గారు ఏమన్నారంటే 100,000 పైచిలకు ఉద్యోగాలు భర్తీ చేశాం ఖచ్చితంగా మీ మరిన్ని ఉద్యోగాలు కూడా భర్తీ చేయడానికి చెప్తారు ఇంతవరకు నిజం మేము అప్పుడే భారతీయ జనతా పార్టీ నుంచి సవాల్ విస్తున్నాం 100,000 ఉద్యోగాలు ఏ రంగంలో ఎట్లా ఫిలప్ చేసారో రండి చర్చకు బహిరంగ చర్చకు రండి అని చెప్పి ఉస్మాన్ యూనివర్సిటీ వేదిక ఉస్మానియా యూనివర్సిటీ విద్యార్థుల సమక్షంలో తెలుసుకున్నామంటే తోకముట్టి పారిపోయింది 100,000 ఉద్యోగాలు ఎక్కడి నుంచి ఫిలప్ చేసాడు టీఎస్పీఎస్సీ నుంచి స్పష్టంగా వాళ్ళు ఇచ్చారు మేము 31,000 ఉద్యోగాలను భర్తీ చేసినాము అని గవర్నర్కు స్పష్టమైనటువంటి రిపోర్ట్ ఇచ్చారు గవర్నర్కి ఇచ్చినటువంటి రిపోర్ట్ తప్ప లేకపోతే కేటీఆర్ చెప్తున్నారు అబద్ధమా గవర్నర్కి 31,000 ఉద్యోగాలు ఫిలప్ చేసామని చెప్తారు ఈయనేమో 100,000 ఉద్యోగాలు అంటే మరోసారి ప్రజలను మోసం చేయడానికి 100,000 ఉద్యోగాలు ఏడ భర్తీ చేశారని అందరూ అడిగారు మేము కూడా అడిగినాం దమ్ముంటే రండి చర్చకు రండి ఏ రంగంలో ఎన్ని ఫిలప్ చేశారో తెలుసిన 100,000 ఉద్యోగాలు ఇస్తే మేము అసలు భారతీయ జనతా పార్టీ పోటీ నుంచే ఉండదని చెప్పి మాకు అప్పుడు సంబంధించినటువంటి ఎమ్మెల్సీ రామచంద్రరావు గారు సవాల్ విసిరు ఇప్పటివరకు సమాధానమే లేదు 100,000 ఉద్యోగాలు ఎడికలు భర్తీ చేశారు ఇవన్నీ కాకమ్మ కబూర్లో ప్రజలను మోసం చేయడానికి ఇటువంటి మాటలు చెప్తా ఉన్నారు సాగర్లో చివరికి ప్రజలకి ఓటర్లకి ఏం చెప్తున్నారు సాగర్లో ఉన్నటువంటి ప్రజలు మీకు మహద్భుతమైనటువంటి అవకాశం లభించింది తెలంగాణ రాష్ట్ర రాజకీయాలను మార్చేటువంటి అవకాశం ప్రశ్నించే గళాన్ని మీరు ఎన్నుకోండి కేవలం డబ్బుతోటి మిమ్మల్ని కొనాలని ప్రయత్నం చేస్తున్నారు లేకపోతే అధికార దుర్వినియోగం చేస్తున్నారు లేకపోతే మందుతోటి దుర్వినియోగం చేసి ఓట్లను కొనాలనేటువంటి ప్రయత్నం చేస్తున్నారు ఒక జనరల్ సీట్లో ఒక గిరిజనునికి సీట్ ఇచ్చినటువంటి ఘనత భారతీయ జనతా పార్టీది మేము ఖచ్చితంగా ఈ సీట్లో మీరు మాకు మద్దతు తెలిపండి మేము ఖచ్చితంగా మీ సమస్య ప్రజలకు సంబంధించినటువంటి సమస్యలు ముఖ్యంగా యువతకు సంబంధించి ఉద్యోగ 200,000 ఖాళీ ఉన్నాయి వాటి కోసం మేము ఫైట్ చేస్తాం నిరుద్యోగ భృతి కోసం ఫైట్ చేస్తాం ప్రజలకు సంబంధించినటువంటి సంక్షేమ పథకాలు కూడా పూర్తిగా అమలు అయ్యే విధంగా మీకోసం మేము పోరాటం చేస్తాం మీరు మాకు ఒక్కసారి అవకాశం ఇవ్వండి మీ పక్షాన మేము పోరాటం అని చెప్పి మేము తెలియజేస్తాం